CT 있는 남자이기 때문에 본격적으로 객관적으로 검사를 해보니까 또 개인적으로도 되게 궁금한 점이 많이 풀렸던 것 같아요. 저는 아무래도 기능 개선에 조금 더 진심이고 많이 도움이 되고자 하기 때문에 일단 이런 거를 먼저 착용해보고 수술 이후에도 약간 비슷한 결과가 좀 기대될 수 있겠다. 이런 거 먼저 체험해보고 수술 여부를 결정하시는 것도 좋을 것 같아요. 다만 여러 가지 앞서 말씀드린 피부가 두껍거나 아니면 연골이 강하거나 이러면은 상대적으로 약간의 결과에 대한 어떤 정밀함, 정확함, 그 다음에 만족도 그런 것들은 좀 차이가 있겠다. 그런 점만 생각해보고 결정하시고 받아들이시는 게 이해하시는 게 가장 좋을 것 같습니다. 네, 감사합니다. 근데 이거 추천하세요? 개인적으로 약간? 기쁜 망설임. 광고 들어오나?